అది కానీ పెట్టేదాకా అన్ని లారీ డ్రైవర్ కావాలి. అది లారీ డ్రైవర్ ముందు తాకూడదు. హలో ఫ్రెండ్స్, అందరికీ నమస్తే. నా పేరు సురేష్. మీరు చూస్తున్నారు భారతీయ బ్లాగ్స్. ఎవరన్నారు బాగున్నారా? అందరూ బాగుండాలి. ఇక్కడికి వచ్చి నిన్న ఉదయం వచ్చానమాట. నన్ను ఉదయం 11 టైంకి వచ్చాను. అన్లోడ్ అవ్వట్లేదు. ఎందుకు అనుకున్నారు? ఒకసారి చూడండి. ఇలా వాటర్ కారుతుంది. చుక్క చుక్క కూడా వాటర్ కారకూడదంట. వాటర్ కారితే అన్లోడింగ్ అవ్వదన్నమాట. మన బండి ఇలా వెయిటింగ్లో ఉంది. ఇదిగో నర్బెహరం పవర్ స్టీల్స్ అండ్ లిమిటెడ్ అని ఉందన్నమాట. వస్తానంటే మనకి ఫ్యాన్ తిరగట్లేదు అనమాట. కొత్త వలసన్స్ తిరగట్లేదు. సరే అలా వచ్చాను. రిపేర్ చేద్దాం అనుకుంటే చేయించాను. మళ్ళీ ఒక రోజు తిరిగి మళ్ళీ ఆగిపోయింది. రాత్రి లేదు, దోమలు, దొంగల భయం, బయట ఉన్నాను. ఒకసారి రిపేర్ అయిన తర్వాత రెండోసారి రిపేరింగ్ చేయించకూడదు అనమాట. ఇంక పడేయడం పక్కన కొత్త ఫ్యాన్ కొనుక్కున్నాను. మీరు తప్పలేదు. 750 రూపాయలు. ఇక రిపేర్ చేసి కూడా ఎవరు లేరు. మీరు ఏం చేస్తాం, తప్పలేదు. అలా బయలుదేరండి. ఉదయం నైట్ ఇచ్చాపూర్లో పడుకున్నాను కదా మొన్న. ఉదయాన్నే బయలుదేరి వస్తానమాట. భువనేశ్వర్ వచ్చేసరికి సుమారు 8 అంత అయింది. ఇది భువనేశ్వర్ సిటీ అండి. ఇది చూసారా గుడి? దసరా కదా, గుడి సెట్టింగ్లో ఉంటాయన్నమాట ఇక్కడ. అంతనే ఎక్కువగా దసరా బాగా చేసుకుంటారు ఒరిస్సాలోని. ఇదంతా భువనేశ్వర్ సిటీ అన్నమాట. ఒరిస్సా రాజధాని భువనేశ్వర్. ఏదో సాఫ్ట్వేర్ కంపెనీలో ఉందండి. సిటీ కదా, రాజధాని కదా, మరి అలా సాఫ్ట్వేర్ కంపెనీలు ఉంటాయి. ఏదో మెట్రో స్టేషన్ ఏదో ఉంది మరి. ఇదనమాట. పెద్ద పెద్ద బిల్డింగులు ఉంటాయి ఒరిస్సాలోని. ఇదంతా భువనేశ్వర్ సిటీ అనమాట అండి. సమయం వచ్చేసి ఇప్పుడు సుమారు 9-10 మధ్యలో అవుతుంది అనుకుంటా. ఎండ మాత్రం మంచి గట్టిగా ఉంది. ఇదో గుడి సెట్టింగు చూసారా? దసరా ఏంటంటే ఇండియా మొత్తం మీద ఫస్ట్గా బాగా చేసుకునేది వెస్ట్ బెంగాల్లోనే, కలకత్తా, సుమారు మొత్తం బెంగాల్ అంతా. తర్వాత ఒరిస్సాలో గట్టిగా చేస్తారు. ఇది నదీ ప్రవాహం, వాటర్ ఎక్కువ ఉంటుంది ఒరిస్సాలోని. సిటీ దాటేసాం అనమాట ఇంచుమించు. కానీ సిటీ ఫైనల్కి వచ్చేసాం. ఇదో పెద్ద బిల్డింగు, ఏదో సాఫ్ట్వేర్ కంపెనీలు ఇవి కూడా. ఇక్కడ నుంచి కటక్ ఒక 20 కిలోమీటర్లు ఉంటుంది. సిటీ దాటాక రసూల్ గార్డ్ అని ఒక పెద్ద ఏరియా వస్తుంది. ఇక్కడ వెనకాల పెద్ద షాపింగ్ కాంప్లెక్స్ ఉంటుంది అనమాట. ఏటీఎంలో డబ్బులు తీసుకున్నాం, కూల్ డ్రింక్ తాగాం. ఇక్కడ ఏంటంటే ఎంఆర్పి రేటుకి అమ్ముతారనమాట. 10 రూపాయలే. మన ఆంధ్ర తెలంగాణలో ఎక్కడ తాగినా 12 రూపాయలు, 13 రూపాయలు తీసుకుంటారు. ఇక్కడ మాత్రం న్యాయంగా 10 రూపాయలే తీసుకుంటారు అనమాట కూల్ డ్రింక్. అలా వస్తే ఇది బ్రిడ్జ్లు ఉంటాయి. ఒక 5-6 బ్రిడ్జ్లు తగులుతాయి భువనేశ్వర్ నుంచి కటక్కి వెళ్ళి మధ్యలోనే. పెద్ద పెద్ద బ్రిడ్జ్ల కింద వాటర్ కూడా పుష్కలంగా ఉంటుంది అనమాట ఏ టైంలో వచ్చినా. ఇది కటక్ సిటీ అనమాట. కింద దిగితే కటక్ సిటీలోకి వెళ్ళిపోద్ది. మనం పైన హైవేలో వెళ్ళిపోతున్నాం అనమాట. కటక్ సిటీ ఎంట్రన్స్. అటు నుంచి వచ్చి ఇటు నుంచి వెళ్ళేది హైవే రోడ్. ఇది నేషనల్ హైవే 16, చెన్నై టు కోల్కత్తా. ఇది వచ్చేసి పైన గూడ్స్ ట్రైన్ ఒకటి ఆగిపోయింది చూడండి, ఆగిపోయి ఉంది. అది మరి సిగ్నల్ దొరకలేదేమో దానికి. ఇదండి సిటీ. ట్రాఫిక్ ఎక్కువ ఉంటుంది ఇక్కడ. కటక్ మెయిన్ సర్కిల్ అనమాట ఇది కటక్ భువనేశ్వర్ ఏంటంటే జంట నగరాలు అనమాట అండి. హైదరాబాద్, సికింద్రాబాద్ అలాగా జంట నగరాలు, అలాగా భువనేశ్వర్, కటక్ కూడా జంట నగరాలు అనమాట. ట్విన్ సిటీస్ ఇంచుమించుగా కలిసే ఉంటాయి. కోల్కతా ఇక్కడి నుంచి 413 ఉంది. పారదీప్ ఉంది కదా రైట్ సైడ్కి, కింద దిగి రైట్కి తిరిగితే పారదీప్ అనమాట. పారదీప్ 90 కిలోమీటర్లు. ఇది జగత్పూర్ అనుకుంటే ఇది సెంటర్ పేరు. 90 కిలోమీటర్లు. పారదీప్ అంటే ఇంక సముద్రం పక్కన ఉంటుంది అనమాట ఊరు.
ఇంకా అలా జగత్పూర్ ఎన్ని సర్కిల్స్ 2-3 సర్కిల్స్ వస్తాయి జంక్షన్లో, ఎన్ని దాటుకున్నా అలా వచ్చేస్తే ఇదంతా కటక్ బైపాస్ రోడ్ అనమాట. అలా వచ్చేస్తే ఇప్పుడు ఈ రోడ్డు చూడండి, మంగోలీ చౌక్ అని పచ్చదనం ఎక్కువ ఉంటుంది అనమాట మధ్యలోనే. ఇదొక బ్రిడ్జ్ అండి, చూసారా వాటర్ ఎంత బాగుందో, గ్రీనరీ కానీ చూడటానికి మాత్రం చాలా బాగుంది వాటర్ లొకేషను. ఇంక సిటీ దాటిపోయినట్టే, సిటీ దాటిపోయి చివరి అన్నమాట ఇది. ఆ చివర ఒక బ్రిడ్జ్ ఉంది, ఇదో బ్రిడ్జ్ అది మనుగడలో లేదు. మీరు ఒకవేళ పాత రోడ్డు ఏమో మనకు తెలియదు. మీరు ఇక నుంచి మనం సుమారు ఒక 70-80 కిలోమీటర్లు వెళ్ళాలి. ఇంకా వెళ్తే పాయింట్కి వెళ్ళిపోతాం. ఇక్కడ నాకు నచ్చింది ఇదేనండి, మధ్యలో ఉంది చూసే కదా చెట్లు. అసలు హైవే వాళ్ళది ఇదే అనమాట టార్గెట్. డివైడర్ మధ్యలో చెట్లు వేయాలి, చెట్లు పొడుగ్గా పెరగాలి. ఇటు నుంచి వచ్చిన లైటింగ్ అటు నుంచి వచ్చిన లైటింగ్ నైటు కలర్లో పడకుండా ఈ చెట్లు కాపాడతాయి. దాని టార్గెట్ ప్రకారం అనమాట ఇక్కడ అమలవుతుంది అది కటక్లో. ఇది మంగోలీ చౌక్ అంటారనమాట. మంగోలీ చౌక్ కటక్ దాటి ఒక 5-6 కిలోమీటర్లు వస్తే, 8 కిలోమీటర్లు ఎంత వస్తే ఇక్కడి నుంచి కింద దిగి సర్వీస్ రోడ్లో తిరగాలన్నమాట. ఇది సంబల్పూర్ వెళ్ళే రోడ్డు అండి. ఇక్కడ నుంచి 250 ఎంత ఉంటుంది సంబల్పూర్. మధ్యలో డెంకనాల్ అని ఊరు ఉంటుంది అనమాట. 50 కిలోమీటర్లు వస్తుంది డెంకనాల్. ఈ రోడ్డు వేస్తున్నారండి, రోడ్డు వేయడం వల్ల బోల్ టైం పట్టేది అనమాట. ఇలా 1 కిలోమీటర్ బాగుంది, 2 కిలోమీటర్లు రోడ్డు వర్క్ జరుగుతుంది. రోడ్డు వర్క్ జరుగుతున్నప్పుడు చాలా టైం పట్టేది అనమాట మాకు. ఇది ఇలా గోతులు ఆయిల్ అయిపోద్ది, టైం ఎక్కువ పట్టేద్ది. 50 కిలోమీటర్లు నాకు 2 గంటల పైన పట్టింది అనమాట. ఇక్కడ ఈ రోడ్లో ఒక 15 కిలోమీటర్లు వస్తే రిలయన్స్ బంక్ ఉంది. ఇక్కడ ఒక 5,000 ఆయిల్ కొట్టించాం. మాకు భయం, ఆయిల్ ట్యాంక్లో లేదు, రెడ్లోకి వచ్చిన తర్వాత 5,000 కొట్టించాను అనమాట. ఒకవేళ దొంగతనం జరిగినా 3,000, 4,000, 5,000 లోపుతో పోద్ది. మాకు భయం, దొంగల ఏరియా అనమాట మొత్తం. నైట్ ఎక్కడైనా పొరపాటున గంట ఆపేమా మొత్తం లాగేస్తారు. డేంజర్ రోడ్డు. ఇదిగోండి చుట్టూ పచ్చదనం మాత్రం బాగుంటుంది. పచ్చదనం కొండలో అన్నీ బాగానే ఉంటాయి, కానీ నైట్ టైం ఆగితే బెదిరిస్తారు కూడా. కొంచెం రిస్క్ రోడ్డు అనమాట ఈ రోడ్డు. చుట్టూ లొకేషన్ మాత్రం చాలా బాగుంటుంది ఈ రోడ్డు అంతా. ఇంకో ఇక్కడ 1 కిలోమీటర్ 2 కిలోమీటర్ల రోడ్డు పూర్తయింది. అక్కడక్కడ మళ్ళీ రోడ్లు వేస్తున్నారు, టైం ఎక్కువ పట్టద్ది. చూసారా కొండలు ఎంత బాగున్నాయో చూడటానికి, చూడముచ్చటగా ఉన్నాయి కదా. మొత్తం అలా వచ్చేసాం. నరబెహరం పవర్ అండ్ స్టీల్ ప్రైవేట్ లిమిటెడ్. నన్ను ఉదయం వచ్చాను, నైటు నా బండి వదలలేదు, అన్ని బళ్ళు వదిలేడు. నేను ఒక్కనే పడుకున్నాను అనమాట. బండిలో ఫ్యాన్ కూడా తిరగట్లేదు. టెన్షన్గా భయంతో పడుకున్నాను నైట్ అంతా. చూసారా లొకేషన్ ఎంత బాగుందో. లొకేషన్ బాగుంటుంది. ఇది లోపలండి పార్కింగ్. మొత్తం కుదిలేడు తర్వాత రోజు సాయంత్రం. 1, 2, 3, 4, 5 మా ఒక 5 బళ్ళు. ఇంకో ఇక్కడ ఇది ఒక 4 బళ్ళు, 9 బళ్ళు లోపల ఉన్నాయి. మావి బయట ఒక 7-8 ఉన్నాయి. ఒక 15 బళ్ళు వరకు ఉన్నాయన్నమాట వెయిటింగ్. లోపల ఇంకా లోపల ఉన్నాయి బళ్ళు. ఇది బయట ఈరోజు వచ్చిన బళ్ళు ఏమో ఇంకో 2. మొత్తం లోపల 15 ఉన్నాయి. ఇక్కడ 2, ఇంకొక 2-3 లైన్లు ఉన్నాయి. మొత్తం 15 బళ్ళు వరకు ఉన్నాయి మావే. బయట ఇంకొక 10 బళ్ళు వరకు ఉన్నాయి. ఒక 20 బళ్ళు పైన ఉన్నాయన్నమాట మొత్తం. చూడాలి ఈరోజు అవుద్దో లేదో మరి. ఇదిగోండి లోకల్ బళ్ళు అనమాట. ఇక్కడ దగ్గరలోంచి బొగ్గేసుకుని వస్తున్నాయి అన్ని లోకల్ బళ్ళు. ఇక్కడ పూరి మాత్రం 20 రూపాయలండి. ఒరిస్సాలోని లివింగ్ ఆఫ్ కాస్ట్ బాగా తక్కువ అనమాట. 20 రూపాయలు పెడితే కడుపు నిండిపోద్ది. 30 రూపాయలు పెడితే ఇంక కడుపు ఫుల్ అయిపోద్ది. 5 పూరీలు 20 రూపాయలు. మన ఏరియాలో ఒక 50 రూపాయలు కన్నా ఉంటుంది అనమాట. ఎక్కువ లాభం వేసుకోరు, ఇక్కడ లిమిట్గా ఉంటుంది.
భోజనం కూడా చేపతో భోజనం ఒక 60-70 రూపాయలతో చేప భోజనం పెడతారు ఇక్కడ. అక్కడ వైజాగ్లో మాకు ఇంకా ఇలా 30 సీల్ వేస్తారనమాట. 30 దానికి మళ్ళీ స్కాన్, మన ఫోన్పే చేసినప్పుడు స్కాన్ ఉంటుంది కదా, స్కాన్ కూడా చేసి ఓకే అన్న తర్వాత అప్పుడు వదులుతారనమాట లోపలికి. 30 సీళ్ళు. ఇంతలా 30 సీళ్ళు వేస్తే దొంగతనాలు జరుగుద్దండి. వాటర్ కారుతుందని చెప్పేసి 3 రోజులు 4 రోజులు ఆపేశారు మాకు బళ్ళు. ఎలా దొంగతనం చేస్తారు అంటే ఏదో వాటర్ తడిపేసి మనం బొగ్గు అమ్మేసుకుని వాటర్ తడిపేసి తెచ్చేసుకున్నాం అన్నట్టు ఆపారనమాట వీళ్ళు బళ్ళు. ఇది ఇంకో లోపల మావి 1 2 3 4 5 6 7 వచ్చేసిన బళ్ళన్నీ లోపలికి వచ్చేసినాయి. ఈ రోజు వచ్చిన కూడా వచ్చేసారు, అదృష్టం వాళ్ళది. 3 రోజులు అయింది వచ్చి, ఈ రోజు అన్లోడ్ అవుతుంది అనమాట. మొన్న వచ్చాను, ఎప్పుడు గురువారం, శుక్రవారం, శనివారం, 3వ రోజు ఈరోజు అవుతుంది. అలా ఉంటుందండి ఇక్కడ. నర్బెహ్రామ్ పవర్ అండ్ స్టీల్ ప్రైవేట్ లిమిటెడ్, డెంకనాల్ దాటి 1 కిలోమీటర్ వస్తే ఉంది. ఇక్కడ లోడు పెట్టుకుంటే ఆలోచించుకోండి, 3 రోజులకి 4 రోజులకి దింపుతున్నారు బళ్ళు. నాకన్నా ముందు వచ్చిన బళ్ళు ఈరోజు అయినాయి. మరి ఈరోజు ఏమైందో తెలీదు, మొత్తం అన్నీ ఒకేసారి పిలిచాడు. మొన్న వచ్చినాయి, ఇప్పుడు వచ్చినాయి, నిన్న వచ్చిన బళ్ళు వచ్చినాయి, ఈరోజు వచ్చిన బళ్ళు కూడా అన్లోడ్ అయిపోతున్నాయి. వాళ్ళకి ఫోన్ వచ్చి ఉంటుంది వైజాగ్ నుంచి, మీరు చేయకపోతే బాగోదు ఏదో అని చేస్తున్నారనమాట. తాగే కానీ పెట్టేదాకా అన్ని లారీ డ్రైవర్ కావాలి. కానీ లారీ డ్రైవర్ ముందు తాకూడదు, మన దగ్గరికి వెళ్ళకూడదు. కానీ మేమే వెళ్తాం. ఊళ్ళో వాళ్ళు ఎవరు వెళ్ళరు. ఊళ్ళో వాళ్ళకి ఎవరికి ఏడుస్తున్నాడు, డ్రైవర్కి వచ్చింది ఏడ్చి. డ్రైవర్లే చచ్చిపోయారు. ఎంతమంది చచ్చిపోయారు తీ మాది డేటే పడుతుంది. ఊళ్ళో వాళ్ళు ఎంతమంది చచ్చిపోయారు. పొద్దున్నే తాగొచ్చు పోడే అదేమంటే పోతే దెంగ పెడతారు. వీళ్ళేం దెంగ పెడతా సెక్యూరిటీ గార్డ్తో సహా ఇది ఎక్కర్లేదు. ఇదిగోండి ఇలా ఉంటుంది మా డ్రైవర్ల పరిస్థితి. విజయదశమి మొత్తం అందరూ ఫ్యామిలీతో గడుపుతూ ఉంటే మా బతుకు మాత్రం ఇలా రోడ్ల మీద జరిగిపోతుంటుంది అనమాట. అన్లోడ్ ఇప్పుడు కూడా అవుతుందో లేదు తెలియదు, సాయంత్రం 5 అయిపోతుంది. చూసారు కదా, ఒక 15 బళ్ళు పైన ఉన్నాయి మొత్తం. ఇంకా అన్లోడ్ అవుద్ది, అయితే అవుద్ది, లేకపోతే రేపు అవుతుంది. మరి ఫ్రెండ్స్, మరి ఈ వీడియో ఎంతతో ముగించేస్తున్నాను. వీడియో నచ్చితే గట్టిగా ఒక లైక్ చేసి, కొత్తగా ఎవరైనా చూస్తే సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేయండి మాకు. ఉంటాను మరి, బాయ్ బాయ్, జై.